วายความเคารพ พระมหาเถระครูบาอาจ๋ารย์ ทุกรูปทุกต๋นครับผม ศรัทธาญาติโยมทุกท่านด้วยเน่อ ติดต๋ามรายก๋านของพระอาจ๋ารย์ ผู้ช่วยศาสตราจ๋ารย์ ด็อกเตอร์ พระครูศรีปวรบัณฑิตนะ วันนี้วันอาทิตย์ตี้ 14 กันยายน 2568 มาแล้วเร็วขนาด ฮัลโหล ฮัลโหล เจ้า นั่น มาบ่ มาแล้ว ไปไหน มา ตุ๊เจ้า แล้วบ่ จะได้ไปไหนเหรอ โอ้ ไปไหน บึกกะเพ็ง บึกกะเทศน์ ไปตางไหนแต่ว่า อยู่บ่ยาก งานไปอบรมตี้พุทธมณฑลมา 2 คืน 3 คืนเจ้า นอนปู้นกะ นอนปู้นกะ ศรัทธา ไปประชุมพระปริยัตินิเทศ โดยคำสั่งของหลวงป้อเจ้าคณะจังหวัด เนาะ ปิ๊กมา ปิ๊กมา มันจะแจ้งแต่ว่าจะคืนน่ะ ปิ๊กมาเถิงตี 2 ป๋ายมันได้ มันเดิ็กก็เนาะ มันเดิ็ก เจ้า มันเดิ็กก็ เออ อันนั้นก็พอตื่นมากิ๋นข้าวงายก็ไปงานเปตพี มจร แหม เนาะ ปิ๊กมาวัดมาจัดแจ๋งงานเรื่องวันพรุ่งนี้มีวันพระสัญจรตี้วัดอุทุมพรนี่พรุ่งนี้นะ โอ้ เจ้า ธรรมสัญจร ศรัทธามา 200-300 โดยประมาณ ในตำบลพิชัย อัน ตี้ มจร อี่แม่ บ่ได้ไป อัน เสียงเสียงสีเปิ้นไปธุระหยังห้อย แม่ก็เลยเอาซอง เป๋นซองฝากไปฮอมมันตี้อันตุ๊ไอ้เน่อ อ๋อ เจ้า สาธุตวย เป๋นหยัง เจ้า ฮอมไปก็ได้ เพราะว่าอัน บางทีสะดวกพ่อง บ่สะดวกพ่องอีกอะ นะ ก็เลยว่า เออ เอาไปฮอม อันป้าใผก็ฮอมไปเต๊อะนี่แหละ เจ้า ว่าอันน้องป้าอันตุ๊ไอ้ก็เลยฮอมตุ๊ไอ้ เป๋นหยัง ไอ้นั่นก็ตี้เดียวกั๋นนะเนาะ แม่น เป๋นหยังอะ ทำไปเต๊อะ เจ้า เอาสะดวกกว่า นั่นน่ะ ตึงมีปัญหาหยัง ใผไปแต๊อะ ก็มันเดินแต๊มันได้หัวเข่าเมาหื้อ นั่นน่ะ อยู่บ้านนั่นน่ะ อยู่บ้านส่งจิตส่งใจ๋ ส่งพลังจิตไป เอาบุญเอากุศล เออ แม่นน่ะ เจ้า ฟังแฮะกะ อันนั้นกะ อยู่บ้านฟังธรรมไปหยังไปสุขใจ๋ เจ้า เวลาตี้เฮาอยู่เนี่ย มันมีความสุขอย่างเดียวก็ปอละ เออ เนี่ย ความสุขนี่ตึงนักแต๊แต๊ เอาฟังค่ะ ท่านพระครูอีสบายอะ ความสุขนักขนาดเลยอะ มันจะได้อันสบายใจ๋ตวยหยังตวย มันบ่มี สบายใจ๋ กันได้อู้อีสบาย ก็มันได้ออกกัน เพลงมัน เทปมันนี่นะ เออ กันได้อู้กั๋นพ่องนี่ โอ้ ตื่นใจ๋มาจัดนักอะ เจ้า จะได้ก็อัน ก็ไปฮับลากั๋นเน่อ โอ้ บ่ฮับ บ่ฮับ เจ้า อันพระครูจบมาแล้ว นั่นน่ะฮับอะ เจ้า จะได้กระบุญฮักษานะ เจ้า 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 สาธุ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า เจ้า สาธุ เจ้า เจ้า ฮะ ศรัทธาญาติโยม อ๋อ ฮะ เจ้า เจ้านี่ แม่บุญนักของแต๊กะ วันนี้ของแต๊นะ วันนี้นะ เออ หายไปไหนแต๊ว่า อันเป๋นเดือนนะ หายไป เดือนพฤษภาไปเป๋น มันจิเถิงเดือนเหรอ ฮะ จิเถิงเดือน 29 วันได้ โอ้ เขาก็ได้จะเป๋นเจ๊สักเตี้ย เจ้า ก็อัน ถ้า ธุระงานนักแต๊นักกว่า เจ้า บอกไปก็เหมือน จะเหมือนตุ๊เจ้าจ่มอะ ท่านว่า เอา กับมันเป๋นดีว่า เออ เป๋นดีหมู่สภาไปเป๋น ใช่ โทรเป๋นหมดไป กะ โทร อันโทรหาตึงนี่ก็แต่แทบติ๊กๆ เอง เป๋นไปต๋ามภาระหน้าตี้อะเจ้าแม่ อ๋อ งานมันหลาย ทำหั้นทำนี่ โอ้ย ตึงบ่ว่างบ่เว้นอะ ทำก๋านทำงานนี่นะ ไป ติ๊ก ไปติ๊กนะจ๊ะ เขาว่าไปนอน เออ ไป มีอบรม 2 วัน ไป 3 คืนนะเจ้า อ๋อ ไปอบรมหมู่อัน น่าจะ เปิ้นฮ้องว่าพระปริยัตินิเทศ อ๋อ ก็เกี่ยวกับคณะสงฆ์เนี่ยเจ้า เกี่ยวกับการศึกษาคณะสงฆ์ ว่าอันวันใดก็ได้ว่าโทรหาเปิ้น เปิ้นมาเจอกันก็จะบอก เออ ก็เป๋นไปต๋ามนั้นน่ะ อัน ช่วงได้ว่างก็เข้ามา ช่วงได้ว่าง ก็ ก็นาวัดอันพ่อประสิทธิ์ หาวัน วัดอุดมพร วัดอุดมพร วันพรุ่งนี้มีธรรมสัญจร ศรัทธาในตำบลพิชัยจะมาธรรมสัญจรกั๋นตี้วัด จ้ะ เจ้า ไปบ่ได้เนาะ จันทร์มาเดียวเนี่ย เดี๋ยวไปตางใดก็บ่ได้นะ อยู่ตำบลบ้านนี่แล้วเนี่ย อันน่ะ ปอละ บ่ต้องไปไหนอะ ไปมาเมินละแหม ปอละ ไปก็อิดได้ เจ็ดอันต้นขาลงมาว่าเขายกแข้งล่า มันมีแฮงอะ กล้ามเนื้ออ่อนนะ เจ้า จะไปเตียวมันๆ เพราะว่ามันบ่พร้อม ก็อันนั้นพ่อง ได้พักผ่อนพ่อง บางทีกล้ามเนื้อมันบ่พร้อม ไปโตยติ๊กๆ กลัวไปล้มไปหยังก็ใค่ไป ว่าใค่ไปทำบุญทำทานก็เปิ้น โอ้ย เป๋นหยังอะ บุญมันอยู่ตี้ใจ๋ เอาความสุขตี้ใจ๋เลยแหม ว่าไหว้สาธุไปขอ อันเปิ้นได้จะได้ก็ขอได้ขึ้นมาจะสาธุ นั่นแหละ นั่นแหละแม่ บ่ต้องไปกังวลเน่อ เจ้า เออ ทำบุญไปสุขใจ๋ไปเน่อแม่เน่อ เจ้า นั่นแหละ โอ้ ได้โทรหาติดแล้วครับเนี่ย สาธุตวยเน่อ สบายใจ๋แล้วอาจ๋ารย์ เจ้า สาธุแม่บุญนัก เจ้า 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 สาธุ เจ้า สาธุ เจ้า เฮ้อ ศรัทธานาจลา กราบไหว้สาพระอาจ๋ารย์ เออ วันพรุ่งนี้ วันพรุ่งนี้นี่นะ วัดอุทุมพรเนี่ย มีกิจกรรมอันธรรมสัญจรนะ บัดตอนบ่ายโมงนี่นะ มีแจกรางวัลเป๋น 40 50 รางวัลก่อนนะ วันพรุ่งนี้นะ เออ เอ๊ะ เป๋นไงจั่งใดอะ เอารางวัลนะ รางวัลใหญ่ๆ เลยเนาะ เออ รางวัลใหญ่เลยนะ พัดลมเครื่องบะเล็กบะเล่นนะ พระอาจ๋ารย์เอาออกตรงนี้นะ เจ้า ใผไปเด้อเนาะ มีใผปาไปอะ เจ้า ศรัทธาเปิ้นมาฟังธรรมกั๋น มาทำกิจกรรมสวดมนต์ไหว้พระกั๋นนี่ ก็มาฟังธรรมกั๋น หมุนเวียนกั๋น เจ้า ในตำบลเนี่ยเจ้า เจ้า นี่หลวงป้อ พระครู โมทนาด้วยเน่อ เจ้า หลวงป้อพระครูสถิตธรรมวิพัฒน์ เปิ้นเป๋นประธานหน่วยอบรมประจ๋ำตำบลอยู่ ก็เอี้ยกับกิจกรรมของตุ๊เจ้า วันพรุ่งนี้พระอาจ๋ารย์ก็จะบรรยายธรรม วันพรุ่งนี้นี่นะ เจ้า ออกอากาศก่อ พระอาจ๋ารย์ บ่ได้ออกเจ้า อาจจะเป๋นเฟซบุ๊กอยู่นะ อ๋อ ถ้าเป๋นเฟซบุ๊กเนี่ย เดี๋ยวหื้อตุ๊เจ้าเปิ้นจัดก๋านในเรื่องของก๋านเอาเฟซบุ๊กวันพรุ่งนี้นะ เจ้า เจ้า แต่ว่าอันวิทยุคงบ่ได้ออกอะเจ้า แม่น เดี๋ยวถ้าใผอยู่ใก้ๆ อย่าไปลืมเน่อ มาฟังธรรม มาจกฉลากเน่อ วันพรุ่งนี้นะ แจกศรัทธานะ พรุ่งนี้นะ เจ้า เออ จะแป๋งเขียนยาวๆ ไปจกนะพระอาจ๋ารย์ เออ นั่นน่ะ เถิงว่านั่นน่ะ เขียนยาวๆ ไปจก เจ้า จะได้ก็บุญฮักษานะแม่ เจ้า เจ้า สาธุ แม่บิน เจ้า กราบไหว้สาเน่อ สาธุ พระอาจ๋ารย์ สาธุ เจ้า เดี๋ยวฮับก่อน ศรัทธาบ่ได้ฮับศรัทธาหลายวันนะ ศรัทธาตาสี เจ้า กราบไหว้สาเน่อ ฮะ ฮะ น่าจะดี ได้ยินว่ะ ฮัลโหล ปิดอยู่โตย เดี๋ยวโทรมาใหม่เน่อแม่ อัน จันดีโทรมาใหม่ เวลาโทรมาจะไปลืมปิดวิทยุโตยนะ ก่อนนั้นเนี่ย มันจะฟังกั๋นบ่ฮู้เรื่อง มันสะท้อนไปสะท้อนมานะ วันนี้บุญเปตพลีตี้ มจร เนาะ มีป้อเสถียร แม่สุนันทา แม่ยุพิน แม่จินดา ฮะ ใผแหมฮะ หลายคนอยู่นี่นะ ขออภัยอันบ่ได้เอ่ยจื้อเสียงกู้คู่กู้คน หลายคนหลายท่านเลยแหละ ตี้อันไปร่วมงานบุญเปตพลีในวันนี้นะ ฮะ เออ โทรตุ๊กโทรยากแต๊เนาะ โทรตุ๊กโทรยาก แต่ยังว่าตันเปิ้นแต๊เนาะ กะ อุตส่าห์อันกดในกระไดอีก กดในกระได นี่เปิ้นนะ สะเปิ้นว่าต้องมีความ วันนั้น วันนั้น วันนั้นเปิ้นได้เทศน์ม่วนเนาะ ฮะ เปิ้นออกอากาศกะ ไหน ตี้วันนั้นน่ะ ตี้ป้อกะ ตี้ไหน ตี้แม่เปิดจับพอดีน่ะ ตี้ไหน ตี้ต้านไปประชุมน่ะกะ อ๋อ ไปประชุมตี้อันพุทธมณฑล เจ้า อ๋อ น่าจะเอาอันสัญญาณเชื่อมลงมาก้า อี่แม่เปิดจับพอดีอะ นั่งฟังเขาตาจบอะ ม่วนๆ เนาะ ม่วนเนาะ ตึงม่วน ฟังธรรมมันมีหยังม่วนเต้าฟังธรรมอะแม่ ใจ้ก่ะ วันนี้น้ำท่วมบ่นะ ฮะ น้ำไหนท่วม น้ำท่วมบ้าน น้ำท่วมบ้าน กะ ท่วมหนัก บ้านเฮา บ้านเฮาแต่เขาตี้เฮายืนกั๋นหั้นน่ะ แล้วบ้านลูกบ่าวน่ะก็เต็มแตกอะ บ้านลูกบ่าวมันต๋ามยา ต๋ามหลังบ้านน่ะ มันต้อง เข้า 11 หลัง กะ มันต้องยกสูงอะเนาะ บ้านตี้อันเนาะ คือแต่ก่อนนั่นมันตะพังมันจะได มันสูง เขาก็นึกว่ามันจะเป๋นอย่างอั้นอี้เนาะ เขาบ่ฮู้ว่ามันจะ มันแป๋งเมินแล้ว แต่ก่อนมัน ตะพังมันไปท่วมป๋ายมันน่ะ งัว อี่แม่งัวน้อยมาเลี้ยงตั๋วตกต๋ายนะ ตะพังนั้น แล้วก็ตี้แรกก็แป๋งบ้านเฒ่าลูก มันเป๋นป่ากะ ป่ามันนักกะหั้น เป๋นป่าเป๋นดอยแหละ ตางเหนือไป บ่เป๋นป่าเป๋นดอย มันเป๋นน้ำต้า เป๋นตะพังน้ำต้า เจ๋น้ำมันมาตี้ไหนปะล้นเนาะ ก็น้ำมันลุกตางเหนือนะกะมา ลุกตางแม่ตาน้อยพุ้นกะมา กับตางขุนตาลน่ะ มันเป๋นห้วยอย่างไหน เป๋นน้ำแม่ตาล อ๋อ เป๋นน้ำแม่ตาลแหละ เป๋นน้ำแม่ตาล แล้วก็เขาก็แป๋งบ้านเฒ่าลูก ทับน้ำต้า จริงๆ แล้วเขาก็บ่ฮู้ว่าจะเป๋นอย่างอี้ อันก็แป๋งบ้านเขาได้สามสี่ของมันก็สบายอะเนี่ย เขาบ่ฮู้ แต่ก่อนมันลึก อ๋อ ต้ามันลึก บ่าเดี่ยวมันตื้นเลย แล้วมันก็มาเข้าตางในบ้าน ก็มันเข้าหัวบ้านมา เจ้า มันเข้าหัวบ้าน ลวดหัวบ้านมา 11 หลัง ของเฮาเนี่ย ตี้หมู่เฮายืนน่ะ มันเข้าน่ะ เจ้า แล้วของลูกน่ะมันต่ำหน่อย ก็บ่เสียหายหยังกั๋นนัก ก็ดีละ ก็จะได้ก็ระมัดระวังเน่อ ขนาด จะได้ก็เป๋นก๋ำลังใจ๋นะแม่นะ เจ้า เจ้า สาธุแม่ขจร สาธุ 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 เจ้า ถือโอกาสทักทายศรัทธาในเบื้องต้น แล้วอันวันพรุ่งนี้เนาะ ตี้อันได้ประชาสัมพันธ์ศรัทธาญาติโยม ใผอยู่ไกลสะดวกเชิญมาเลยเน่อ บ่ใจ้ว่าบ่ใจ้คนในตำบลพิชัยแล้วมาบ่ได้ บ่ใจ้นะ ตำบลไหนก็ได้ เปื้อมาจับฉลาก มีของรางวัลจับฉลากนะ โอ้ เป๋นก๋านฟังธรรมตวย จับฉลากตวยนะ บ่ใจ้ธรรมดาเน่อ ศรัทธาเน่อ ม่วนนะ อันได้ของปิ๊กบ้านตวยนะ มีรางวัลนัก เนื่องจากว่าคณะสงฆ์ทุกตำบลน่ะ ศรัทธานะ เปิ้นก็ทำงานเชิงรุก ก็เลยอันหมุนเวียนกั๋นจัดธรรมสัญจร หื้อศรัทธาเนี่ยมาฟังธรรมตี้วัด แล้วก็มารวมตั๋วกั๋นนะ มา เปิ้นฮ้องว่ามากิ๋นหอมตอมม่วนเนาะ ก็มีเบรก มีของกิ๋น มีของหวาน มีหยังหมู่นี้หั้นนะ ดูแลกั๋นอันเต็มตี้เหมือนกั๋น แล้วก็ปี๋นี้วัดต้าเดื่อก็ถือว่าเป๋นวัดสุดท้ายของปี๋นี้นะ ตี้จัดธรรมสัญจรในเขตตำบลพิชัยเนาะ พระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดมาเป๋นประธานปิดนะ แม่นิตยา เจ้า หายไปไหน วันนี้ จัดเมิน บ่ได้ไปทำบุญร่วมสักกำเนาะ เออ เป๋นหยังหอมไว้ หอมไว้เนาะ งวดหน้าเนาะ เอางวดหน้า จะไปกึ๊ดหยัง ตุลาอีกอะ ตุลากะ นี่หยัง ตุลานี่หยัง จะอะหยังก็ฮับผ้าฮับหยังนะ ฮับยศนะ ใผฮับหำ กะต้านพระครูแจกกะว่า เอาก่อนละ อ๋อ อันนั้น ตุลาก่อน อ๋อ ฉลอง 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 บ่ใจ้ มจร เภกกะ ตี้อันวัดอุทุมพรเภกกะ อ๋อ มจร มจร นั่น จะมีหยังนะ กฐินกะหยังต่อไป มจร ก็ปฏิบัติธรรมอะเจ้า อ๋อ ปฏิบัติธรรม วิปัสสนากรรมฐาน บิณฑบาตนะกะ วันนี้เพราะว่ามันบ่มีใผไปนะ เจ้า บ่เป๋นหยัง หอมบุญไปก็บ่ได้หอมเนาะ เจ้า บ่เป๋นหยัง อันก็สะสมไว้ เจ้า เจ้า สะสมไว้ เจ้า สะสมไว้ มีปัญหา เจ้า เปิ้นว่าจะไปกังวลเรื่องตี้ผ่านมา เจ้า จะไป เจ้า กึ๊ดเถิงมัน อดีต อนาคต อู้ เจ้า เสียเวลาบ่ได้ ไปตังหน้าก็ยังมีเยอะแยะอยู่เนาะ เจ้า บ่าเดี่ยวนี้เฮาทำบ่าเดี่ยวนี้ มีความสุข กฐินมีก่อ กฐินมีก่อ วัดอุทุมพร มีเจ้า วันเสาร์ตี้ 18 ตุลาคมเจ้า อ๋อ วัดโยมแม่มีวันตี้ 19 อ๋อ ของอาจ๋ารย์ 18 เจ้า อ๋อ คงจะได้ไปอยู่ ถ้ามีคนปาไปเนาะ มาเลย ถ้าสะดวกมาเลย เจ้า มิ่งเมืองมูลก็มีวันตี้ 19 ตั๊ดบ้านโยมแม่เนี่ย ตรงกั๋นดี เฮาจะฝากซองไปหยังก็ได้เนาะ เจ้า เอาสะดวกเลยแม่ เอาสะดวก เจ้า อย่างเดียวนั้นน่ะ เจ้า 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 จะไปกังวลมันหลายเน่อ วัดต้านบ่ได้ไปก็จะฝากสนั่นไปเนาะ เจ้า ยินดี โมทนาบุญตวยเน่อ เจ้า เจ้า เฮายังบ่ฮู้ตี้ไปหน้าเตื้อเนาะ เจ้า ใจ๋เย็นๆ สบาย เจ้า เจ้า เนาะ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ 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 แม่นิตยา เจ้า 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 แม่นิตยาหนองห้า ฮะ ศรัทธาบ้านเมาะ กราบนมัสการเจ้า ท่านพระครูเจ้า เจ้า สับฮังเลก่อเจ้า เออ คือว่านะลูก สับฮังเลมาเถิงต๋าเดียวเพีย ห่อขนมจ๊กเป๋นหยังฮังเลนี่ อันเนี้ย อ๋อ ถูกไปวัดนะ เจ้า แม่นปวดแก้มบวมบ่ล่ะเดี๋ยวนี้ เนี่ย ปวดเขี้ยว เออ บ่ฮู้เอาหยังมากิ๋นนี่ ว่า เปิ้นว่าอันใผบ่ตันปวดเขี้ยวเดี๋ยวจะไปตันฝั่งต๋ายเดี๋ยวอีกอะ เจ็บเข้าไปเถิงอ๋อ ๆ เนี่ยจะได้มันนะเนาะ เนี่ย เพราะมีเขี้ยวเถิงเจ็บเขี้ยว คนบ่มีเขี้ยวบ่จะเจ็บเขี้ยวนะ มันกิ๋นหวานนักแล้ว กิ๋นหยังก็ต้องเจ็บอยู่ดีอะ มันหมดสภาพ มันนั่นอย่าง หวานแล้วมันบิ่นไปแต่น้อย แต่น้อย เดี๋ยวมันเปื้อนอย่างเนี่ย ออกก็บ่ออก มันสึก อันเขี้ยวมันสึก ดึงไปเจ็บ แม่อันเป๋นก๋ำลังใจ๋หื้อท่านพระครูนะเจ้า เจ้า สาธุแม่ เจ้า สาธุ สาธุ เดี๋ยวพระอาจ๋ารย์อนุญาตยังมาฮับสายเตื้อเน่อเนาะ จะได้อันนำพาศรัทธาเข้าสู่ก๋านสนทนาธรรมกั๋น แจ้งประชาสัมพันธ์นะ ศรัทธานะ วันพูกนี้ใผอยู่ใก้ แล้วก็สะดวกเนาะ ก็สามารถแวะเวียนมาฟังธรรม มากิ๋นหอมตอมม่วนนะ มาจับฉลากตี้วัดอุทุมพรนะ ศรัทธานะ เริ่มก็ประมาณบ่ายโมงเนาะ เตี้ยงเกิ่งก็เริ่มละ แต่ว่าพิธีอย่างเป๋นทางก๋านก็ประมาณสักบ่ายโมงโดยประมาณน่ะนะ ใผสะดวก เอาคนสะดวกเป๋นเกณฑ์นะ บ่สะดวกบ่ต้องมา ชีวิตของเฮาเนี่ย เฮาต้องปรับเปลี่ยนหื้อมันเหมาะสม จะไปอันตึงจ๋นเกินไป ก็มันจะเยียะหื้อเฮาเนี่ยใจ๊ชีวิตลำบาก สะดวกกำมา บ่สะดวกกำเป๋นหยัง นำเป๋นหยังเลย ได้บอกศรัทธาญาติโยมว่า ภาระธุระของพระสงฆ์องค์เณร ต้องทำงานเชิงรุกนะ ศรัทธานะ ทุกท่านทุกรูปทุกนาม เจ้าคณะ ไอ้เจ้าอาวาสทุกวัดเนี่ย จะต้องทำงานเชิงรุก วิธีใดก็ได้ แล้วก็ในแต่ละตำบล คณะสงฆ์ในตำบลเปิ้นก็เวียนไปวัดหั้น เดือนนี้ไปวัดนั่น เดือนนั้นไปวัดนี่ ปี๋นี้ไปวัดนั่นอี้นะ เปิ้นก็ตั้งวางนะ วางแผนนะ วางแปลนไว้ ว่าปี๋นี้ไปวัดไหน ไปปะศรัทธาวัดไหน ศรัทธาตี้ไหนตี้จะฮับเป๋นเจ้าภาพ เจ้าอาวาสวัดไหนจะฮับเป๋นเจ้าภาพ คือเจ้าภาพหลักนะ อี้เต๊อะนะ จริงๆ ก็เป๋นเจ้าภาพกั๋นทุกบ้าน เพียงแค่ว่าไปจับ จัดวัดใดวัดนึ่ง แล้วตางศรัทธาวัดอุทุมพร บ้านตาเดื่อเนี่ย ก็จริงๆ แล้วเฮาเตรียมงานกั๋นมา เตรียมความคิดอะนะฮะ พระอาจ๋ารย์ก็เตรียมมามึกอยู่ในใจ๋เป๋นปี๋แล้วนะ เนื่องจากว่าเปิ้นประกาศแล้วเนาะ ว่าในปี๋นี้หรือปี๋หน้า ไปวัดนั้นวัดนั้นวัดนั้นนี่นะ ก็มีความคิดได้วางนะ วางความคิดไว้เป๋นปี๋ แต่พอใก้เข้ามา ใก้เข้ามาก็อู้กับศรัทธาญาติโยม เพราะว่ามีก๋านประชุมจาวบ้านทุกเดือน แล้วก็ตางป้อหลวงบ้าน ตางผู้ช่วย ตาง สท. อย่างเปิ้นเนี่ยนะ ผู้นำทุกกลุ่มทุกเหล่า ตี้สำคัญก็คือศรัทธา ศรัทธากู้คู่กู้คนจ้วยกั๋นนะ ศรัทธานะเตรียมกั๋นเหมือนกับงานใหญ่เหมือนกั๋นอันนี้นะ เตรียมเก้าอี้ เตรียมโต๊ะ เตรียมเต็นท์ เตรียมอาหาร บ่ใจ้อาหาร ก็เตรียมของกิ๋นของเบรก เตรียมน้ำ เตรียมหยังสะปะสะปันน่ะ เตรียมไปเถิงปู๊น อันของตี้ศรัทธาจับฉลากนั่นนะ ศรัทธาปิ๊กบ้านปิ๊กจองไปเนี่ย จะมีโอกาสนะ นำโน่นนำนี่ เนื่องจากว่ามีหลายคนหลายท่านเนาะ เปิ้นได้เสนอตั๋วมาเป๋นเจ้าภาพเจ้าศรัทธา เพื่อตี้จะมาเป๋นของรางวัลหื้อคนนั้นคนนี้อี้นะ หื้อเปิ้นได้จับฉลาก จับฉลากได้อันใดก็ขอหื้อได้อันนั้นอี้นะ ก็เลยอันทำงานกั๋น ศรัทธาก็ อุ้ยเนาะ อันทำงานกั๋น แล้วก็พระลูกวัดนะ ตุ๊เบน ตุ๊ยัด ตุ๊ลุงดม จ้วยกั๋นคนละไม้คนละมือ เปิ้นทำกั๋นมาเป๋นติ๊ดละ แต่ศรัทธาตี้อันได้ฟังจากพระอาจ๋ารย์นั่นก็เป๋นเทศน์แม่เหมาะนะ บ่ค่อยอันได้อยู่ทำงานกับพระลูกวัด กับศรัทธาญาติโยม แต่ก็มั่นใจ๋ เพราะว่าพระอาจ๋ารย์ก็จะสั่งงานตางโทรศัพท์ ตางไลน์ ตางหยังหมู่เนี่ยนะ มั่นใจ๋พระลูกวัดฮับกำสั่ง ฮับนโยบายป้อหลวงบ้าน ฮับนโยบายนะ จาวบ้านฟังกั๋น โอ้ จื้นใจ๋นะ จื้นใจ๋ เปิ้นฮ้องว่า เหใดเหนั้น โหล่ใดโหล่นั้น อย่างตี้พระอาจ๋ารย์อู้ตะกี้นั่นนะว่า บ้านอุทุม บ้านตาเดื่อเนี่ย ปี๋นี้ เดือนนี้เนี่ย เฮาเป๋นเจ้าภาพเนี่ย ศรัทธาเปิ้นมีความสุขนะ ในก๋านตี้จะเป๋นเจ้าภาพต้อนฮับแขกบ้านแขกเมือง ต่างบ้านต่างจอง แต่ละคนเปิ้นก็ใค่หื้อมาเถิงวันนั้นวันนี้นะ ใค่หื้อเถิงวัน แล้วก็จ้วยกั๋นจ๋นมืดจ๋นค่ำ ก่ำลังปิ๊กกั๋นไปตะกี้นี่ จ้วยกั๋น เริ่มตั้งแต่ป้อหลวงบ้านมาทุกคนนะ แล้วก็เตรียมของหวานก็มีหยังอะ ลำไย ก็ต้องนึกขอบคุณอันไอ้เกษม แล้วก็ปี้ศรีเนาะ บ้านศรีเสภูมิตวย ตี้ได้หื้อจาวบ้านวัดบ้านตาเดื่อเนี่ย ไปเก็บบักลำไยค้ำสวนเลยนะ ไปจู๊สวน แล้วมาแกะ มาแกะแล้วฟรีซไว้ ฟรีซไว้ แล้วก็เดี๋ยววันพูกนี้ตังแม่ครัวนะ แม่ยุพิน แม่ด้วน แม่หลายแม่นะ ไปทำขนมข้าวเหนียวจ้วยกั๋นนะ หลายคนหลายท่านนะฮะ ตี้พระอาจ๋ารย์ได้อู้ศรัทธาอยู่เสมอมานั้นว่า แต่ละคนแต่ละท่าน เปิ้นสะดวกบ่าใด เปิ้นทำเมื่อนั้นนะ บางทีทำก๋านทำงานอยู่ ควรทำงานก็ทำไป ทำหน้าตี้ไปนะ ว่างบ่าใดเปิ้นตึงโผล่มา ทำนั่นทำนี่ โอ้ อันนี้จื้นใจ๋ บ่ใจ้ว่าเถิงเวลาต้องมากู้คนนะ บ่มาบ่ได้นะ บ่ใจ้นะ เพราะว่าอันนี้อู้กับป้อหลวงบ้านอยู่เสมอ เอาสะดวกนะ ศรัทธาสะดวก วัดสะดวก ทุกคนสะดวก เพราะว่าภาระหน้าตี้ของแต่ละคนนั้นเนี่ย มันบ่ใจ้เหมือนกั๋น คนเปิ้นก็มีภาระหน้าตี้เร่งรีบ ภาระหน้าตี้เรื่องครอบครัว เรื่องลูกเต้าหลานเหลน ป้อแม่ปี้น้อง ว่ากั๋นไป แต่ตี้สำคัญก็คือ แต่ละคนว่างบ่าใดมาเมื่อนั้น จ๋นแม้กระทั่งว่าหลายคนเนี่ยมาบ่ได้ บ่ได้มา บ่ใจ้มา บ่ได้มา ฝากเงินฝากของ ทำโน่นทำนี่นะ เพื่อตี้จะอันเตรียมของในก๋านต้อนฮับศรัทธาต่างบ้านต่างจองตี้ปากั๋นมาทั่วตำบลพิชัยนะ ศรัทธาตี้บ่ใจ้ตำบลพิชัยก็มาได้นะ วันพูกนี้นะ เดี๋ยวจะหาว่าอันพระอาจ๋ารย์อันบ่ได้บอกศรัทธามา จะไปกามาหยัง บ่ใจ้นะ มาได้เลยนะ มาได้เลย มีความสุข ก๋านทำงานของพระสงฆ์เนาะ ศรัทธาเนาะ บ่าเดี่ยวเนี่ยก็จะต้องทำงานร่วมกั๋น ร่วมกั๋นตังฝ่ายท้องที่ ตังฝ่ายท้องถิ่น ต้องร่วมมือกั๋น วัดวาอาราม ต่างคนต่างขวนขวาย ทำหน้าตี้สนับสนุนเกื้อกูลต่อกั๋นและกั๋น บ่ใจ้ว่าต่างคนต่างทำ ต่างคนต่างไป ต่างคนต่างเยียะ ต่างคนต่างมองผ่อบ่ดายเนี่ย บ่น่าจะสร้างความเจริญรุ่งเรืองกับพื้นตี้ได้ อันนี้เป๋นสิ่งตี้เฮาจะต้องระลึกเถิงใส่ใจ๋อยู่เสมอเนาะ ศรัทธาเนาะ เปื้อตี้จะหื้อเฮาเนี่ยได้มีความตั้งอกตั้งใจ๋ สืบเนื่องจากตี้อันแม่อ้อยว่าตะกี้ เจ็บเขี้ยวนะ เหงือกบวม แก้มบวมนี่นะ เวลาเฮานึกเถิงปรมัตถธรรม หรือสัจธรรมเนี่ย เฮาก็จะพอมองภาพเห็นนั่นนะ ศรัทธานะ ตี้พระองค์ได้ทรงตรัสไว้อยู่เสมอว่า มีสิ่งใดย่อมทุกข์กับสิ่งนั้น ไม่มีสิ่งใดก็ไม่ทุกข์กับสิ่งนั้น เฮามีเขี้ยว เฮาก็มีโอกาสเจ็บเขี้ยวแน่ๆ คนบ่มีเขี้ยว เปิ้นจะมีโอกาสเจ็บเขี้ยวก็บ่มี เพราะมันบ่มีเขี้ยว บ่มีฟัน คนบ่มีต๋า ต๋าบอด จะตุ๊กข์เพราะก๋านหันรูปก่อ อายตนะไปส่งต่อ บ่มี บ่ตุ๊กข์เพราะต๋าไปหันรูป เพราะมันมองบ่หัน แต่บ่ได้เป๋นหลักการันตีว่าจะบ่ตุ๊กข์ เพราะว่ามันมีแหมหลายทวาร มันก็หู หูได้ยินน่ะ นะ กลิ่น หูดังสัมผัสได้ ลิ้นรับรสได้ ก๋ายสัมผัส ฮู้สึกฮ้อน ฮู้สึกเย็น ฮู้สึกแข็ง ฮู้สึกอ่อนได้ จิตใจ๋ก็เช่นเดียวกั๋น ก่ำลังปาศรัทธาตังหลายได้อู้ว่า มีหนึ่งทุกข์หนึ่ง มีร้อยทุกข์ร้อย ไม่มีไม่ทุกข์ ลองท้าลองกึ๊ดผ่อก่าว่าอัน อย่างตุ๊เจ้าเนี่ย ตุ๊เจ้าบ่มีลูก ตุ๊กข์บ่ลูก ก็ตุ๊กข์ เพราะมันบ่มีลูก มันตุ๊กข์ สืบเนื่องไปเถิงร่างก๋ายของเฮาก็เช่นเดียวกั๋น เฮาบ่หัน ต๋าเฮาบ่หัน เฮาก็บ่ตุ๊กข์เพราะก๋านหันรูป นะ จักขุวิญญาณเนี่ยบ่เกิดขึ้นตี้ไปหัน แต่อาจจะเป๋นตั๋วจินตนาก๋ารซ้อนขึ้นมาก็ได้ คนตี้หูหนวกแต่ก๋ำเนิด ต๋าเปิ้นดี คนตี้หูหนวกแต่ก๋ำเนิดบ่ได้ยินเสียงหยังเลยนั้น จะบ่ได้ตุ๊กข์เพราะเสียง โสตวิญญาณก๋านฮับฮู้ในศรัทธา คือเสียงเนี่ย มันจะบ่มี ก่ำลังอู้เถิง พิจารณาปาศรัทธาตังหลายได้กึ๊ดเถิงว่า ก๋านเดินตางข้ามภพข้ามจาติของหมู่เฮาแต่ละคนนั้นเนี่ย มันมีสิ่งตี้จะเยียะหื้อเฮาได้กึ๊ดนะ ศรัทธานะ เยียะหื้อเฮาได้กึ๊ด เยียะหื้อเฮาได้ใส่ใจ๋ เมื่อเฮามีสิ่งใดสิ่งนึ่ง เฮาก็มีโอกาสตุ๊กข์กับสิ่งนั้น มีหมาก็ตุ๊กข์เพราะหมา มีแมวก็ตุ๊กข์เพราะแมว มีวัดก็ตุ๊กข์เพราะวัด มันตึงมีอย่างนึ่ง บ่อย่างนึ่งก็อย่างนึ่งอะ มันตึงมี มีรถนึ่งกั๋นตุ๊กข์นึ่งกั๋น มีสองกั๋นตุ๊กข์สองกั๋น มีสามกั๋นตุ๊กข์สามกั๋น เมื่อเฮาไปใส่ใจ๋พิจารณาจะอี้เนี่ยนะ นึกเถิงกำสอนของพระพุทธองค์ ในเรื่องของก๋านสลัดออก ก๋านสลัดออก ก๋านตี้บ่ไปพัวพันกับสิ่งใดสิ่งนึ่ง มันจะเยียะหื้อตุ๊กข์นั้นมันคลายลงไปได้ เหมือนตี้พระองค์ได้ตรัสไว้ว่า เพราะมีร่างกาย โรคภัยไข้เจ็บจึงมีมา มีหัว มันก็ตุ๊กข์เพราะหัวแน่ๆ มันก็ คนบ่มีหัวตุ๊กข์เพราะหัว ก็บ่ตุ๊กข์หยัง เพราะมันมีหัว คนมีแขน ตุ๊กข์เพราะก๋านตัดเล็บก็ เล็บขงหนองก็ตุ๊กข์ บ่มีบาด บ่มีแผล เพราะมันบ่มีเงื่อนไข บ่มีตั๋วรองรับ ตี้จะก่อเกิดเงื่อนไขใดเงื่อนไขนึ่ง แล้วก็สร้างตุ๊กข์ตังหลายเนี่ยซ้อนขึ้นมาหลายชนิด เมื่อเฮาตังหลายได้เข้าใจ๋แบบนี้แล้วเนี่ย ก่ำลังจะจวนศรัทธาจาอี้ว่า เฮาเนี่ยประพฤติปฏิบัติต๋ามกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้มากน้อยแค่ไหน เฮาเนี่ยใส่ใจ๋ เห็นตวยต๋ามตี้พระพุทธองค์ได้ทรงตรัสไว้หรือไม่ว่า เพราะมีจึงทุกข์ ซึ่งเวลาเฮากล่าวในเรื่องของความอยากก็คือตั๋วตัณหา กามตัณหา ภวตัณหา วิภวตัณหา มันบ่มีสิ่งใดเลยตี้มีแล้วเนี่ย จะปลอดจากตุ๊กข์โดยสิ้นเชิง มันก็นะ ศรัทธา มันตึงจะปลอด เรื่องใดเรื่องนึ่ง วันใดวันนึ่ง มันตึงมีมา แต่ถ้าถามว่า บ่าเดี่ยวนี้เนี่ย เฮาเกิดขึ้นมาแล้วเนี่ยนะ เฮาอยากจะได้ ในเมื่อเฮาเกิดขึ้นมาแล้ว ต๋าเฮาก็หัน หูก็ได้ยิน ทุกอย่างเนี่ยทำงานได้หมดเลย แล้วเฮาจะเยียะจาใด ว่าคนตี้มีสติปัญญาเข้าใจ๋ตัน เข้าใจ๋รวดเร็วเนี่ย ศรัทธา มันจะเยียะหื้อสิ่งต่างๆ นั้นเนี่ย บ่มาอันพัวพันเกาะเกี่ยวเกี่ยวข้องกับชีวิตของคน นึกเถิงตั๋วเฮาเนี่ยนะ ศรัทธานะ นึกเถิงตั๋วหมู่เฮาตังหลายเนี่ยว่า หมู่เฮาต้านตังหลายเนี่ย มักจะมีสภาวะหลายๆ เรื่องเนี่ยเข้ามากระทบ พอมันมากระทบ ตั๋วสติของเฮาบ่ทำงานหรือทำงานบ่ตันน่ะ มันก็จะเยียะหื้อตั๋วเฮาเนี่ยไปจ๋มกับสิ่งเหล่านั้น เกิดเวทนา เกิดความชอบ เกิดความจังขึ้นมา ตุ๊กข์ใจ๋ขึ้นมา สุขใจ๋ขึ้นมา ก็ก่อเกิดความอยาก พอมันเกิดความอยากแล้ว เนี่ยจะได้ศรัทธา มันจะต้องขวนขวาย เนาะ มันต้องขวนขวายหา ว่าเนี่ยจะได้ เฮาจะได้สิ่งตังหลายเหล่าเนี้ยมา เปิ้นฮ้องว่ามาครอบครอง มาอันใดก็ได้ตี้กึ๊ดว่ามันจะเยียะหื้อเฮาเนี่ยได้ครอบครองสิ่งตังหลายเหล่านั้น เมื่อมีตัณหา มีความอยาก จึงก่อหื้อเกิดหยัง ยึดมั่นถือมั่น ยึดละ ยึดตึงสองมุม มุมตี้ก่อหื้อเกิดหยังอะ ก่อหื้อเกิดอันความสุข ก็ซึ่งเกิดมาจากเวทนาครั้งแรก ว่ามันสุข จึงอยากจะมี อยากจะครอบครอง อยากจะใค่ได้ นี่นะ แต่ถ้าหากว่าเกิดเวทนา นะ เวทนาตี้เป๋นทุกขเวทนา เฮาบ่ชอบ เฮาเกลียด เฮารังเกียจ มันสร้างตัณหาก่อ มันสร้างความอยาก สร้างเหมือนกั๋น สร้างอยากจะใด สร้างอยากบ่มี อยากหนี อยากห่าง บ่อยากอยู่ร่วม เนี่ย มันก็สร้างความอยากได้เช่นเดียวกั๋น พอมันมีความอยากแล้วจึงไปยึดมั่น ยึดมั่นหลายๆ สิ่งหลายๆ อย่าง ว่าเฮาจะต้องยึดมั่นในเรื่องใดพ่อง เฮาจะทำเรื่องใดพ่อง มันจะยึดไป พอยึดแล้ว ยากมากตี้จะสลัดทิ้ง เหมือนเฮาไปติดใจ๋อย่างใดอย่างนึ่งเนาะ ชอบอย่างใดอย่างนึ่ง แม้แต่จังหวะก๋านอู้ จังหวะก๋านเดิน อุปนิสัยใจ๋คอ แต่ละคนนั้นเนี่ย มันผูกพันเกาะเกี่ยวเกี่ยวข้องกั๋นมาหลายภพหลายจาติ จ๋นยากตี้จะสลัดสิ่งทั้งหลายเหล่านี้ได้ อันนี้ก็จะบอกของศรัทธาแล้วเนาะ ว่าในเรื่องหยัง ในเรื่องของอาพาธสูตร ย้อนไปแหมกำนึ่งนะศรัทธานะ อาพาธสูตร หรือคิริมานันทสูตร มันก็ หื้อศรัทธาได้ยินอยู่เสมอ ว่า โอ้ เรื่องทั้งหลายเหล่านี้เนี่ย มันบ่ใจ้เกิดขึ้นเฉพาะจาติบ่าเดี่ยวนี้เท่านั้น มันเกิดมาหลายภพหลายชาติ มันบ่ใจ้เกิดมาเฉพาะต๋อนนี้ โรคทั้งหลายเหล่านั้น มันบ่ใจ้ว่าเพิ่งมีมาตี้ไหน มันมีมาตั้งแต่ไหนแต่ไรแล้ว มันมีหมดเลย ได้อู้เรื่องโรคภัยไข้เจ็บเนี่ย ศรัทธา อายุนักขึ้น อย่างแม่แก้วว่าน่ะ ไปผ่าหัวเข่ามาจริงหลายศรัทธานะ หลายคน ต๋าพร่าฟาง หูก็บ่ค่อยได้ยิน ร่างก๋ายก็บ่แข็งแรงเหมือนเดิม โรคภัยก็เบียดเบียน อย่างใดอย่างนึ่งอะ หื้อศรัทธาได้เข้าใจ๋ดีว่านั่นมันเป๋นสัจธรรม ก็เข้าใจ๋นะว่าคนบ่เป๋นนี่บ่ฮู้หรอกว่ามันตุ๊กข์จะใด เนาะ คนบ่เป๋นจะบ่ตุ๊กข์ บ่มีจะบ่ตุ๊กข์ มันก็แม่นน่ะ นะ แต่บ่ได้หมายถึงว่าคนตี้จะไปประสบกับเรื่องราวเหล่านั้นเนี่ย โรคภัยไข้เจ็บเหล่านั้นเนี่ย จะสามารถข่มความฮู้สึก ข่มอารมณ์ตี้มันก่อเกิดความ เปิ้นฮ้องว่า อันสลัดหยังอะ สลัดความเข้าใจ๋ สลัดเรื่องทั้งหลายเหล่านั้นว่า เอ๊ะ มันยังมาเป๋นเฉพาะเฮา มันยังมาเคาะมาค้อนคาอย่างบ่ร่มบ่เหลือ มันเกิดได้ทุกคนน่ะ เรื่องใดก็เรื่องนึ่งอะ มันต้องมีน่ะ ศรัทธานะ มันมีหมด นั่น พระพุทธเจ้าจึงพิจารณา พิจารณาเรื่องหยัง พิจารณาเรื่องของอสุภสัญญา ในเรื่องของอาพาธสูตร อสุภะก็คือบ่สวยบ่งาม หื้อพิจารณาร่างก๋ายเนี่ยนะ เบื้องบน ตั้งแต่พื้นเท้า เบื้องต่ำ ตั้งแต่ปลายผม คือเวลามองเนี่ย จากเบื้องบนเถิงเบื้องล่าง จากเบื้องล่างเถิงเบื้องบน ไปพิจารณาหื้อดีๆ หื้อชัดๆ ก่อนจะโกรธใผ ก่อนจะเกลียดใผ ก่อนจะแจ้งใผ ก่อนจะด่าใผ กลับมาผ่อพิจารณาหื้อชัดเจนว่า ทั่วร่างก๋ายของเฮาขณะนี้เนี่ย มีหนังหุ้มห่ออยู่ มีหนังหุ้มห่ออยู่ ลอกหนังออก เลิบหนังออก โอ้ หาความสะอาดสะอ้านบ่ได้แล้ว บ่มีแล้ว ซึ่งความบ่สะอาดทั้งหลาย มีหยังผ่อ แม้กระทั่งผมอะ พระพุทธเจ้าตรัสขึ้นต้นในเรื่องของผม เกศาเนี่ยนะ ผมก็ลองบ่สระผ่อกะ ลองบ่ทำความสะอาดผ่อ มันเหม็นนะ นั้นพระพุทธเจ้าจึงตรัสว่า มีผม มีขน มีเล็บ มีฟัน มีหนัง เอ็น กระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไต ปอด ไส้ใหญ่ ไส้น้อย อาหารใหม่ อาหารเก่า ดีเสลดหนองเลือด เหงื่อมันข้น น้ำต๋าเปลวมัน น้ำลายน้ำมูก ไขข้อมูด หื้อพิจารณาหันต๋ามความเป๋นจริงว่า ในร่างก๋ายของเฮาเนี่ยเป๋นของอสุภะ เป๋นของบ่งาม ไปเข้าใจ๋ตี้มันเป๋นอยู่บ่งามแต๊ๆ เนี่ย ตั๋วยึดมั่นอยู่ต่อก็บ่อยู่แล้ว บ่ยึดในรูปร่างก๋าย เพราะรูปร่างก๋าย แหมส่วนนึ่งตี้พุทธเจ้าตรัสไว้อยู่เสมอ เป๋นเรื่องของหยัง อนัตตา หาตั๋วหาต๋นบ่ใจ้ได้ ต๋าเป๋นของเฮาก่อ รูปตี้หันเป๋นของเฮาก่อ ศรัทธาลองกึ๊ดผ่อนะ ต๋าจักษุเนี่ย จริงๆ แล้วมันเป๋นอัตตาก่อ คือเป๋นตั๋วของเฮาก่อ เฮาควบคุมได้ก่อ เฮาควบคุมบ่ได้ รูปตี้เฮาไปหัน เฮาบังคับได้ก่อว่ามันจะต้องเป๋นรูปสวย รูปงาม รูปดีเต้าอั้น ตี้จึงจะยังข้าได้หันได้ เพราะมันเป๋นอิสระของมัน ตี้มันจะต้องเกิดและดับไป เกิดและดับไป เกิดและดับไป ต๋าก็ดี รูปก็ดี หูก็ดี เสียงก็ดี หูดัง จมูกก็ดี กลิ่นก็ดี ลิ้นก็ดี รสก็ดี ก๋ายก็ดี โผฏฐัพพะก็ดี ไปจ๋นเถิงใจ๋แล้วก็ตี้เข้าไปกระทบอารมณ์ ตี้เฮาว่าเป๋นธรรมอารมณ์ อารมณ์ตางธรรมชาติเนี่ย ทุกอย่างเป๋นอนัตตาหมด ตี้พระพุทธองค์ตรัสหื้อเฮาตังหลายได้พิจารณาในเรื่องของหยัง ในเรื่องของในร่างก๋ายของเฮาเนี่ยมีแต่อสุภะ สิ่งบ่สวยบ่งาม ถามว่าเวลาเฮาไปพิจารณาไปหันแบบนี้แล้วเนี่ย มันเยียะหื้อเฮาห่อเหี่ยวใจ๋ก่อ ตุ๊กใจ๋ก่อ เศร้าใจ๋ก่อ บ่น่าจะเป๋น แต่น่าจะก่อหื้อเกิดสังเวช หรือสังเวคธรรม เตือนใจ๋เฮาอยู่เสมอว่า เออ เฮาเนี่ย รูปร่างก๋ายเฮาเนี่ย มีสะปะ เปิ้นก็เป๋นเหมือนเฮา เฮาก็เป๋นเหมือนเปิ้น บ่ชำระสะสาง บ่อันทำความสะอาด มันเหม็นคละคลุ้ง ห้ามบ่ได้นะ พอตั๋วสติเข้าไปสังเกตหัน ก่อเกิดปัญญาอย่างชัดเจน ชัดแจ้งว่าโดยตี้สุดแล้ว มันเป๋นแบบนี้แต๊ๆ แล้วยังจะไปอันอาลัยอาวรณ์มันอย่างปะล้ำปะเหลือ เป๋นไข้ เป๋นเมื่อย เป๋นโรคนั้นโรคนี้ ฮักษากั๋นต๋ามอาก๋าน โรคบางโรค มันจะต้องอาศัยยุกอาศัยยา โรคบางโรค มันก็จะต้องอาศัยพลังจิตความเข้าใจ๋ จิตใจ๋มั่นคง บ่หวั่นไหว แล้วนอกจากนั้น พุทธเจ้าบอกว่า เธอเนี่ยต้องหาตี้มันวิเวก ตี้มันเงียบสงัด บ่ว่าจะเป๋นป่าก็ดี ปื้นต้นไม้ก็ดี ในตี้ตี้บ่มีใผก็ดี ซึ่งเป๋นสถานตี้สัปปายะ คือตี้มันเหมาะนะ เหมาะ แสดงว่ามันต้องปลีกตั๋วเก่า ตี้จะเข้าไปพิจารณาหัน ศรัทธาอาจจะกึ๊ดว่า เออ จะมีเวลาเหมือนตุ๊เจ้าลอ ทำมาหากิ๋นนี่นะ 24 ชั่วโมงมันมีสักหน้อยเลยกาตี้อันแบ่งเวลามาบริหารจิต บริหารสติปัญญาของเฮาเลยเนี่ย วันละ 5 นาที 10 นาที เกิ่งชั่วโมง 1 ชั่วโมง มีคุณูปการจะต๋าย ซึ่งเป๋นสิ่งตี้มันบ่มีหยังหลอกใจ๋เฮาต่อเนี่ย มันไปหันต๋ามตี้มันเป๋นน่ะ แล้วมันจะหลอกได้จาใด แล้วนำมาบอกศรัทธากำนึ่งว่า ร่างกายเป็นรังแห่งโรค เป็นที่อยู่อาศัยของโรคภัยไข้เจ็บทุกโรคทุกภัย พร้อมที่จะจัดก๋านตั๋วรูปร่างก๋ายเฮาเนี่ย คนผอมก็เป๋นโรค คนอ้วนก็เป๋นโรค คนบ่อ้วนบ่ผอมก็เป๋นโรค ความจริงตี้มันมาปรากฏขึ้น โดยหื้อพิจารณาว่า ร่างก๋ายเนี่ยมีทุกข์มาก มีโต้ษมาก เพราะฉะนั้น โรคภัยไข้เจ็บต่างๆ ตี้เกิดขึ้นมา บ่ว่าจะเป๋นโรคต๋า โรคหู โรคจมูก โรคลิ้น โรคก๋าย โรคศีรษะ โรคตี้ใบหู มันก็ คนตี้มีหูก็ยังมีโรคตี้หู โรคปาก คนตี้มีปากจึงตุ๊กข์เพราะปาก มีฟัน โรคฟัน โรคไอ โรคหืด โรคไข้หวัด โรคไข้พิษ โรคไข้เสื่องซึม โรคในท้อง โรคลมสลบ โรคปิด โรคจุกเสียด โรคลงราก โรคเรื้อน โรคฝี โรคกลาก โรคมองคร่อ โรคลมบ้าหมู โรคหิดเปื่อย โรคหิดด้าน โรคคุดทราด เป๋นหูดเนาะ หรือว่าโรคละออง โรคบวม โรคอาเจียนโลหิตนะ โรคดีเดือด โรคเบาหวานเนาะ มันมีมาแล้วนะ ศรัทธานะ โรคเริม โรคผุพอง โรคริดสีดวง แล้วก็โรคภัยไข้เจ็บบางอย่างมีดีเป๋นสมุฏฐาน คือเป๋นแหล่ง เป๋นตี้มา บางโรคมีเสมหะ บางโรคมีลมเป๋นสาเหตุ เป๋นต้นตอ และหลายๆ โรคเกิดขึ้นเพราะฤดูกาลอากาศแปรปรวนไป โรคบางโรคเกิดขึ้นเพราะก๋านบริหารร่างก๋ายบ่สม่ำเสมอ กิ๋นนักไป กิ๋นน้อยไป นอนนักไป นอนน้อยไป ทำงานนักไป ทำงานน้อยไป อี้นะ โรคบางโรคเกิดจากความเพียรเกินก๋ำลังก็มี บางโรคเกิดแต่วิบากกรรม กรรมตี้ตั๋วเองทำไว้ในอดีตนั้นเนี่ย มันส่งผล บางโรคเกิดจากความหนาว ความฮ้อน ความหิวกระหาย ปวดอุจจาระ ปวดปัสสาวะ หื้อพิจารณาแบบนี้ว่า รูปร่างก๋ายเนี่ยเป๋นตี้อยู่อาศัยของโรคภัยไข้เจ็บ เมื่อเฮาอันไปใส่ใจ๋พิจารณาหันแบบนี้แล้วนะ มันจะเยียะหื้อเฮาเนี่ยคลายความยึดมั่นถือมั่นลง ความยึดมั่นถือมั่นคลายเมื่อใดสุขเมื่อนั้น บ่รอวันพูก บ่รอวันฮือ บ่รอติ๊ดหน้าพระหน้า บ่รอ มันจะรอ ตั๋วสติสัมปชัญญะ ตั๋วปัญญาเนี่ย มันเข้า ถ้าเข้าใจ๋นะ ต๋ามตี้พระอริยบุคคลมันเข้าใจ๋เนี่ย เปิ้นจะบ่ไปตุ๊กข์กับโรคภัยไข้เจ็บตี้เกิดขึ้นกับตั๋วเฮาจ๋นเกินเหตุ ซึ่งเรื่องราวหรือโรคภัยของแต่ละคนเนี่ย มันแตกต่างกั๋น หื้อเฮาตังหลายได้ตั้งสติ ใคร่ครวญไตร่ตรองชัดๆ เวลามีโรคภัยไข้เจ็บเข้ามาเบียดเบียนเนี่ย มันจะต้องทำใจ๋ได้และหาวิธีก๋านฮักษา โรงพยาบาลกา ยากา หมอกา วัดวาอารามกา จิตใจ๋กา โอ้ เวลามันมีโรคภัยไข้เจ็บมา เจ็บเนี่ยมาเบียดเบียนแล้ว มันกึ๊ดหยังละ นะ ดังนั้น เวลาศรัทธาฟังธรรมทุกครั้ง เฮาไปเปรียบเทียบกับความเข้าใจ๋ตี้พระพุทธองค์ได้ทรงตรัสเตือนพ พร่ำสอนเฮาตังหลายเนี่ย แล้วๆ เล่าๆ แล้วๆ เล่าๆ เนี่ย หื้อไปพิจารณาดู บ่ฮู้ว่าใผจะเข้าใจ๋เร็ว ไปหันความจริงเร็ว ต่างกั๋น อะหยังต่างกั๋น มันเป๋นเรื่องของปกติ แล้ววิธี เฮาดูวิธีนะ อันในสัญญา 10 ประก๋านในอาพาธสูตรเนี่ย นึ่งในนั้นก็คือปหานสัญญา ปหานะ ปหานก็คือตัด มันก็ตัดขาด ก็คือไปเยียะจาใดจึงหื้อมันตัดเรื่องตังหลายเหล่านี้ ตะกี้อู้เถิงหยัง อู้เถิงในเรื่องของเวทนา อู้เถิงในเรื่องของตัณหา อู้เถิงในเรื่องของภพ เมื่อหมู่เฮาต้านตังหลายเนี่ย ได้พิจารณาเถิงวิธีก๋านว่า เฮาเนี่ยจะบ่ยินดี บ่ละ เฮาจะบ่ยินดี เฮาจะละ บรรเทา ทำหื้อหมดสิ้นไป เถิงความบ่มี ซึ่งกามวิตกตี้เกิดขึ้นแล้ว บ่ยินดี ละ บรรเทา หื้อหมดไป ทำหื้อความเถิงสิ้นสุด ซึ่งหยัง พยาบาทวิตก นะ ตะกี้อะ กามวิตก อันนี้พยาบาทวิตก และสุดท้ายคือหยัง วิหิงสาวิตก เยียะจาใดก็ได้นะ ว่าบ่มีความยินดี ละได้ บรรเทาได้ ทำหื้อหมดสิ้นไปได้ ทำหื้อเถิงความบ่มีได้ เนี่ย ศรัทธา เวลาเฮาอันพิจารณาธรรมบางทีเนี่ย หมวดใดหมวดนึ่ง ข้อใดข้อนึ่ง พิจารณาเข้าใจ๋แล้วนะ มันจะบ่มีหยังมานำพาหื้อตุ๊กข์มันเกิดขึ้นกับแต่ละคนได้ หลายคนฟังธรรมแล้ว เข้าใจ๋ ปรับใจ๋ ทำใจ๋ได้สบาย บ่เดือดบ่ร้อนหยังสักอย่างละ แล้วก็ก๋านเข้าใจ๋เนี่ยก็จะต้องอาศัยตั๋วฉันทะ อาศัยตั๋วอยากตี้จะทำ อยากตี้จะละ อยากตี้จะทิ้ง อยากตี้จะป๊นจากก๋านเวียนว่ายต๋ายเกิด นี่นะศรัทธานะเนาะ ถือโอกาสทักทายศรัทธานะ วันนี้ปี้บัวคำทักทายมาเป๋นคนแรกนะ ฉากหลังงามแต๊ๆ เอามาจากอินเทอร์เน็ตเน่อ บ่ได้ถ่ายเอง โยมกรอุมาปัญญาคำ นี่ดีใจ๋ตี้ได้ออกอากาศ ฉากหลังงาม บ่เหนื่อยหน่ายกับต้าน เหนื่อยก่อ เหนื่อยอยู่ อย่างตี้พระอาจ๋ารย์บอกว่าตะคืนมาตี๋ 2 ป๋าย ทำโน่นทำนี่ โอ้ย กว่าจะเข้าหลับเข้านอนก็ตี๋ 3 ป๋ายนะ 5 โมง 5 โมงครึ่งก็ต้องตื่นมานั่นนั่นนั่นนี่ เจ๊ามาก็ไปเปิ้นนะ มีกิจกรรมตานเปตาพลี กิ๋นข้าวเสร็จ ฉันเพลเสร็จเรียบร้อย ปิ๊กมาเตรียมก๋านเตรียมงานตี้วัด ตี้พระอาจ๋ารย์ได้บอกตะกี้ว่า วันพรุ่งนี้วัดอุทุมพร ศรัทธาบ้านตะเดือ พร้อมกั๋นเป๋นเจ้าภาพ ในก๋านต้อนรับคณะศรัทธาอุบาสกอุบาสิกา ในเขตตำบลพิชัยสามเขตเนี่ย มา เปิ้นฮ้องว่ากิจกรรมโครงก๋านธรรมสัญจร มาฟังธรรมกั๋น มาฮู้จักมักคุ้นกั๋น มาสวดมนต์กั๋นนะ แล้วก็อย่างตี้พระอาจ๋ารย์ว่าแถมท้าย เปิ้นฮ้องว่าเป๋นผลพลอยได้เป๋นของแถม ก็คือมีจกฉลาก จับฉลากนะ เตรียมไปแล้วเฉพาะของวัดอุทุมพรก็ 20 กว่าชิ้นละ เผลอๆ เนี่ย 30 ป๋ายมันสมัครนะ วันพรุ่งนี้นะ แล้วก็มีหัววัดต่างๆ เปิ้นมาร่วมหั้นหมด เจ๋นน้อยๆ ก็พวกนี้บ่ต่ำกว่า 50-60 ชิ้น อย่าลืมนะ ใผว่าแวะมานะ วันพรุ่งนี้นะ แล้วก็โยมต้อยชนิดา ว่าจะแวะวัด บ่ได้แวะสักกำเน่อ อันนี้ก็มันไก๋ แล้วก็ฝนตกตวยเจ้า ถือโอกาสนอนพักตวยกั๋นนะ พักตี้เปิ้นจะมีอันห้องพักกับตุ๊เจ้านะ เป๋นเตียงสองจั๊น ถ้าตุ๊เจ้านักๆ มันก็แออัดยัดเยียดหน้อยนึ่ง ก็บ่อยู่ได้นะ สุดชีวิตของตุ๊เจ้ามีหยังนะ อยู่ได้นะ ได้มีโอกาสก็ค่อยว่ากั๋นแหมใหม่เนาะ ว่าจะไปพักวันใด โยมบัวตอง แม่บัวตอง อินทร์สวรรค์ ฟังอยู่เน่อ ดอกดีแน่ๆ งามแต๊ เอามาจากอินเทอร์เน็ต ใฝ่ฝันว่าจะทำอันวัดอุทุมพร เป๋นจะอี้ ทำได้ ได้หมดนะ ศรัทธานะ อยากทำอยู่ เดี๋ยวแม่อันแก้วก็แซวมา จะเยียะแหม เยียะสะปะ เนี่ย ศรัทธาหลายคนมันก็จ่ม เยียะแหม เยียะสะปะ เนี่ย แม่พิสมัย ศรีเทพธำรง ไหว้สาพระอาจารย์จากหลังดอกไม้งามนะเจ้า สาธุตวย แม่สมจิต อินทรวิจิตร นี่ สาธุ สาธุ พระอาจารย์มานะ สาธุตวยเน่อ แม่อัญชัน วงศ์ช่างเงิน นี่ สาธุตวย แม่เรนู ชัยวงศ์น้อม กราบไหว้สาพระอาจารย์ สาธุ สาธุนะ แม่สมจิตบอกว่าชัดเจนดีเจ้า ดอกไม้ก็งาม แม่เพ็ญ กาฟาง นมัสการพระครู ดอกไม้งามแต๊ๆ นะ แม่เล็กด้วยนะ แม่เล็ก แม่ปริยัติ อยุธยา สาธุด้วยนะ ก็ทักทายพระอาจารย์มาเป็นประจำ สาธุนะ โยมคำสุข โยธิน สาธุตวย แม่มาลี คุณยอดยิ่งนะ สาธุ สาธุ พระอาจารย์มา อันดอกไม้งามดีนะ แม่กับสีขันแก้วกับสาธุนะ ดอกไม้ชมดอกไม้ตวย แม่ชุติการ รอดพยันนะ กราบนมัสการพระอาจารย์ สาธุ สาธุ ดอกไม้งามๆ งามแต๊ๆ นะ แม่สุนันทา กาดีนะ วันนี้ปะกั๋นเนาะ ตี้วิทยาลัยสงฆ์นครลำปางนะ สาธุ ป้อเสถียรตวย แม่รำไพนะ สาธุนะ วันนี้สดเนาะ อันวันใดตี้มาจัดรายการสด โยมก็จื้นใจ๋นะ เหมือนนั้นแม่เหรียญนะ แม่เหรียญนั้นสันหลวงนะ เหมือนนั้นผักกาดจ้อนนี่มันเหี่ยวเฉาเนี่ย พอได้น้ำมันจื้นขึ้นเนี่ย จ้างเปรียบเทียบนะ แม่เหรียญนี่นะ จื้นใจ๋ ป้อยงยุทธ มณีวรรณ สาธุตวย แม่เทียนแก้ว หนองยาง แล้วก็แม่มาลี ขนมไทย สาธุ สาธุ บุญกับพระอาจารย์ นี่ สาธุตวยเน่อ ก็ถือโอกาสแบ่งเวลากั๋นเยียะนะ เวลาตี้พระอาจารย์ได้เตรียมงาน เตรียมก๋าน เตรียมงาน หนึ่ง สอง สาม ก็ว่ากั๋นไปเนาะ แบ่งกั๋นทำงานกั๋น ก็ว่ากั๋นไปเนาะ จะได้ก็เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมนะ มีสติ มีความเข้าใจ๋ในเรื่องราวต่างๆ อย่าทุกข์เกินเหตุ มีหยังดังวางได้วาง มีหยังทิ้งได้ทิ้งนะ จะไปอันแบก จะไปถือ จะไปยึดมั่นถือมั่นจ๋นเฮาเนี่ยลำบาก แล้วก็มีความทุกข์ก๋ายทุกข์ใจ๋อยู่ตลอดเนี่ย แหม มันเสียดาย มันบ่คุ้มนะ พรุ่งนี้ใผว่างมาฟังธรรมนี่นะ พรุ่งนี้นะ แล้วก็ขอโมทนากราบขอบพระคุณครูบาอาจารย์ทุกรูปด้วยนะครับ ถวายความเคารพครับผม